హే హాయ్ హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. టుడే వచ్చేసి మనం గాడ్జెట్స్లో ఒకటి మొబైల్ హోల్డర్ అనేది బై చేసాము అనమాట. జస్ట్ అన్బాక్స్ దిస్. నేనైతే ఈ ప్రోడక్ట్ని అమెజాన్లో బై చేయడం జరిగింది. ద వర్త్ ఈజ్ 360 చేంజ్. సో దీని పేరు వచ్చేసి 360 డిగ్రీ మొబైల్ హోల్డర్ అన్నమాట. సో దిస్ ఇస్ ద ప్రోడక్ట్. సో నేనైతే ఎక్కువగా సఫర్ అవుతున్నాను అనమాట, ఎక్కువ ట్రావెల్ చేస్తున్నాం కదా. సో దీనివల్ల మనకి యూజెస్ ఎక్కువ ఉంది అనమాట. సో అందుకే నేను ఇది చేశాను. దిస్ మనము ఒక బ్యాగ్ ఇది ఉంటుంది కదా, దాన్ని ఫిట్ చేయడం అనమాట. మొబైల్ అనేది ఇక్కడ పెట్టుకోవచ్చు అనమాట. సో బాగా నచ్చింది నాకు, అందుకే నేను ఇన్స్టాగ్రామ్లో చూసి మరీ బుక్ చేసా దీన్ని. రేర్ మిర్రర్కి ఫిట్ చేయడం అనమాట. ఐ విల్ షో యూ ఆఫ్టర్ హౌ టు ఫిట్. ప్రోడక్ట్ అయితే మన కార్లో ఫిట్ కాలేదనమాట. లైక్ అది మిర్రర్ సైజ్ అనేది సెట్ కాలేదు, అందుకే దాన్ని రిటర్న్ పెట్టడం జరిగింది. థ్యాంక్స్ ఫర్ వాచింగ్ వీడియో. ప్లీజ్ సబ్స్క్రైబ్ ఫర్ మోర్ న్యూ గాడ్జెట్స్ అండ్ మోర్ న్యూ వీడియోస్. థ్యాంక్